Tini singjak norma tei seba mungwi souvenir phiyokmani bisingtwi Jubo tei Junior Red Cross chengwi rwkha Hastepha Captain Singh Solanki. Koktwi salo Agartala ni kwcham Raj Bhavan Dorbar nogo o panda songchajakha. O salni pandao Hastephano karwi manjakha Red Cross hasteni tangphang Tushar Kanti Chakraborty, MBB Rwngnok Kotorni Principal Doctor Gautam Kumar Bosu, Doctor Bikash Rai, Red Cross ni Chairman no karwi kubun rok. Tripura ni laibuma o tabukno puila Red Cross ni obo hai panda Raj Bhavan no wngkha. Hayungo kai sara 11 ni slai phano kwbang junior tei sikla rokni Red Cross tongo. Tabuk khe chini hani joto hasteo no Red Cross ni kaisa dol tongo. Tabukni simi Tripura hasteo Red Cross phaima bai hasteni bagwi kaham no wngnai. Tripura hasteo khorok 300 ni slai phano kwbang volunteer Red Cross o tongo. Red Cross ni dorok kubuni slai juda hwnwi sakha Hastepha Captain Singh Solanki. उसके माध्यम से कुछ सिद्धांत हैं विशेष, और जिन सिद्धांतों को अपनाने से हम किसी एक जाति के या किसी एक देश के, किसी स्टेट के आदमी नहीं रहेंगे, पूरे विश्व के मानव बन जाएंगे। और इसलिए red cross society ने पहला अपना principal, fundamental principal, वो ह्यूमैनिटी को माना है, मानवता को प्रायोरिटी, मानवता को प्रायोरिटी। और मानवता को जब प्यार करते हैं, तो उसमें निष्पक्ष रहिए, बी इम्पार्शियल। कोई पक्षपात करने की जरूरत नहीं है। पूरे विश्व के अंदर सारे के सारे मानव एक हैं, और इसलिए इस ह्यूमैनिटी के साथ साथ, मानवीयता के साथ साथ आप निष्पक्ष रहिए। कहीं पर भी कोई मौका आता है तो तटस्थ रहिए, न्यूट्रलिटी, तटस्थ रहिए। और आप किसी भी प्रकार के बंधन को स्वीकार मत करिए। इंडिपेंडेंस, स्वतंत्रता चाहिए। और इसलिए humanity, impartiality, neutrality, independence, voluntary services, कहीं पर भी किसी तरह की सेवा की जरूरत है। आप देखते हैं कितनी दुर्घटनाएं होती हैं सड़कों पर, उनको तुरंत सेवा की जरूरत होती है। तुरंत सेवा देने का भाव मन के अंदर आना चाहिए। अस्पताल के अंदर ऑपरेशन होते समय कई लोगों को ब्लड की जरूरत होती है। ब्लड कहीं बनता नहीं है, कोई फैक्ट्री नहीं है जहाँ ब्लड बनता हो। और कई चीजें तो बन सकती हैं, लेकिन ब्लड नहीं बन सकता। और बिना ब्लड के कई लोग दम तोड़ देते हैं। और इसलिए ब्लड डोनेशन एक कितनी बड़ी सेवा है। इस तरह की सेवाओं की जरूरत होती है और वो भी वॉलंटरी होना चाहिए, सेल्फ इंस्पायर्ड होना चाहिए, स्वयं की इच्छा से होना चाहिए। इसलिए वॉलंटरी सर्विसेज और फिर यूनिटी और आखिरी ये universality, universal, everyone, everywhere. किसी भी व्यक्ति को सेवा की जरूरत है, आपको तैयार रहना चाहिए, और जहां कहीं भी जरूरत है तो वहां तैयार रहना चाहिए। Everyone, everywhere. ये फंडामेंटल प्रिंसिपल्स हैं जिनको लेकर के Indian red cross society काम कर रही है। इसके पहले मैं जब हरियाणा में था तो महामहिम राष्ट्रपति जी हैं, India red cross society के चेयरमैन, जो देश के हेल्थ मिनिस्टर हैं, वो इसके चेयरमैन हैं। हर एक स्टेट के अंदर Indian red cross society की स्टेट ब्रांच है। Youth red cross और junior red cross के माध्यम से जिस सोविनियर का हमने यहाँ पर लोकार्पण किया है, उसका नाम दिया है सेवा। ये सेवा का काम Youth Red Cross and Junior Red Cross करती है। State unit के प्रेसिडेंट ये डिस्ट्रिक्ट लेवल पर भी यूनिट होती है। डिस्ट्रिक्ट लेवल का president district magistrate होता है, डिस्ट्रिक्ट कलेक्टर होता है, डीसी होता है, जिलाधीश होता है। इस पूरी रचना को अगर अपन ध्यान में लाएंगे तो हम समझ सकते हैं कि red cross society का कितना महत्व है। इसका सीधा संबंध देश से है। अगर आप देश को अच्छा बनाना चाहते हैं, देश को श्रेष्ठ बनाना चाहते हैं, तो सबसे पहले बच्चों को बड़ा बनाना पड़ेगा, बच्चों को श्रेष्ठ बनाना पड़ेगा। और इसलिए कहा गया है कि देश स्वतंत्रता के बाद जितने भी आयोग बने शिक्षा के क्षेत्र में, या फिर वो डॉक्टर राधाकृष्णन आयोग हो, कोठारी कमीशन हो, मुदालियर कमीशन हो, महात्मा गांधी, महर्षि अरविंद, जितने महापुरुष हुए, उन्होंने शिक्षा के ऊपर जो अपने विचार व्यक्त किए, उन्होंने सबने जोर इसी बात पर दिया है कि देश का भविष्य बच्चों के ऊपर निर्भर करता है, वे भविष्य के नागरिक हैं। 2-3 दिन पहले त्रिपुरा के न्यूज़पेपर में मैंने घटना पढ़ी, मुझे लगता है आप में से भी किसी ने पढ़ी होगी। एक परिवार के अंदर जो परिवार का मुखिया है, वो मजदूरी का काम करता था। उसकी पत्नी का 6 वर्ष पहले देहांत हो गया। उसको एक लड़का था, उसको एक बालक था। अब आप सोच सकते हैं कि उस पिता की अपने लड़के से कितनी बड़ी आशाएं रही होंगी, लेकिन मां के प्यार के अभाव में, अच्छे संस्कारों के अभाव में, अच्छी गुणवत्ता के अभाव में वो लड़का रास्ते से भटक गया और शराब पीना और जुआ खेलना, ये उसके जीवन की दिनचर्या बन गई। शराब के लिए भी पैसा चाहिए और जुआ खेलने के लिए भी पैसा चाहिए। पिता मजदूर है, पैसा आएगा कहां से? और इसलिए उस अखबार के अंदर पढ़ते समय मैंने जो देखा तो मैं दहल गया। लड़के ने उस मजदूर पिता से पैसे मांगे। मजदूर के पास पैसे कहाँ होते हैं? और एक बार हो भी जाए, लेकिन रोजाना कहाँ होते हैं? पिता ने पैसा देने से मना कर दिया। आप सोच सकते हैं उस लड़के ने क्या किया होगा? उस लड़के ने रोंगटे खड़े करने वाला काम किया। उस लड़के ने जूता निकाला और पिताजी को जूता मारने के लिए खड़ा हो गया कि मैं तेरी जूतों से पिटाई करूंगा। पिताजी क्या करते? जूते खाते? पिताजी को भी गुस्सा आ गया। उस पिता ने मजदूर होने के बाद भी लड़के से बहुत अपेक्षाएं की और इसलिए पिता को भी क्रोध आ गया, आक्रोश आ गया, गुस्सा आ गया। वहां पर एक कुल्हाड़ी पड़ी थी, उसने वो उठा करके बच्चे को मार दी और बच्चा उसी स्थान पर ढेर हो गया। पिता जेल चला गया। ऐसी घटनाएं एकाध होती हैं, लेकिन वो सबक सिखा जाती हैं। और इसलिए बच्चों को अच्छे संस्कार देना, इसकी बहुत जरूरत है। और सेवा की जरूरत तो है ही। आप कल्पना कर सकते हैं कि इस समाज के अंदर, संसार के अंदर कोई किसी भी व्यक्ति को सेवा की जरूरत नहीं होती। Everybody requires service. Without service you cannot survive. लेकिन सेवा का भाव जब तक मन में नहीं जगता है, तब तक आप एक अच्छे व्यक्ति भी नहीं बन सकते। O salni chengma pandao jero Red Cross ni voluntary ni samungo kaham khlaikha borokno sokat rwkha hastepha Captain Singh Solanki. O salo kubun hasteni Red Cross mothani juda juda adongrokbo phai manjakha. Bilonia Hangkor Congress Seva Dol ni luajima bai salsani koklam panda khlaijakha Santiri Bazar bwkhakteo khopjak Mon Pathar Hati Bachai nogo. Koklam pandao Dokhin Tripura Bilonia, Santiri Bazar tei Sabrum bwkhakteni borok kuthum laikha. Congress Seva Dol bai songchajak o pandao phai manjakha Bilonia Hangkor Seva Dol ni kasku Bimal Das, Congress ni kwcham kasku Birojoy Sinha, Gopal Chandra Rai, Sushanta Chakraborty, NSUI ni kasku Rakesh Das no khobwi kubun rok. Tini o koklam pandao kok nathani kok nangnairok hasteo BJP haphangni loino sejalaimung phunulaikha tei phainai salo Congress dolno kwrak khaina twiwi juda juda kokno twi koklam salaikha. Congress কর্মীদের অসংখ্য ধন্যবাদ। অনেক রকম বাধা বিপত্তির সত্ত্বেও এখানে চ্যালেঞ্জ করে আমরা সম্মেলন করেছি। আমরা আজকে সম্মেলনের সিদ্ধান্ত নিয়েছি, এতদ অঞ্চলের বিভিন্ন মানুষের উপজাতিদের সমস্যা, উপজাতিদের সমস্যা নিয়ে আমরা দাবি সনদের উপরে এই জায়গাতে আমরা 2000 ডেলিগেটস নিয়ে আর এক মাস পরে আমরা কনফারেন্স করব, এরকম আমরা আজকে সিদ্ধান্ত নিয়েছি। তো আমরা এই অঞ্চলের মানুষকে অসংখ্য ধন্যবাদ। অনেক বাধা, অনেক বিপত্তি, অনেক আক্রমণকে প্রতিহত করে আমরা মিটিংটা গ্র্যান্ড সাকসেস করেছি। তার জন্য কংগ্রেস সেবা দলের কর্মকর্তা যারা আছেন, তাদেরকে অসংখ্য ধন্যবাদ। আমরা কংগ্রেস আন্দোলন, আমরা কনফারেন্স আমরা করবই। 200 বছরের বর্বর ইংরেজ কংগ্রেসকে থামাতে পারেনি। আর তো বিজেপি তো তুচ্ছ, একটা তুরির মতো উড়ে যাবে। আমরা 23 তারিখের পরে রাহুল গান্ধীর নেতৃত্বে আমরা কংগ্রেস সরকার গড়ছি এবং পরবর্তী সময়ে ত্রিপুরাতেও কংগ্রেসের নেতৃত্বে আমরা সরকার গড়ব। জয় হিন্দ। নিন্দা করছি, ঘৃণা করছি এবং এটার ক্ষমার অযোগ্য অপরাধ। আমাদের দুইজন লোককে মেরেছে, তারা হসপিটালে, আমি বিরোধী বাবু, আমরা হসপিটালে যাচ্ছি, থানাতে যাচ্ছি। আমাদের এই বিজেপির গুন্ডাগিরি বা তাদের ব্যর্থতার বহিঃপ্রকাশ। 14 মাসে এখানে বিপ্লবের কোম্পানি কিছু করতে পারেনি, চাকরি হয়নি, seven pay commission হয়নি, রেগার 240 টাকা হয়নি, বয়স ভাতার 2000 টাকা হয়নি, চিচিং ফাক কিছু হয়নি। ব্যর্থ জুমলা ডেপুটি ডাইরেক্টর বিপ্লব বাবু, তাই গুন্ডাদের কংগ্রেসের পিছনে লেলিয়ে দিল। ত্রিপুরা প্রদেশ সেবা দলের দক্ষিণ জেলার সম্মেলন ছিল বিলোনিয়া জেলার। আমাদের দক্ষিণ জেলার সভাপতি এবং রাজ্যের মুখ্য সংগঠক নিত্যগোপাল রুদ্রপালের নেতৃত্বে এখানে একটা কনফারেন্স হয়েছে। আমরা দুঃখের সঙ্গে বলছি, কতিপয় গুন্ডা, সমাজদ্রোহী, বিজেপির নাম করে এসে কংগ্রেসের পতাকাগুলি সকালবেলায় পড়িয়েছে। Tini o koklam pandao kok nangnairok khakhamo phunuk laikha, phainai 23 salmari o chongmari result ongkhormani ulo ha kotor haphango Congress phano achuknai hwnwi. Thwi rwma loge loge kwthwirokni sakduk tei mokol rwmungo jotono agugwi phainani nango, tamni hwnba sakduk tei mokol rwmungni bisingtwi thwi thangmani ulobo kwthang tongnani bagwi sep mano hwnwi uansugo kwcham montri okra Manik Sarkar. Koktisalo Situni habanogo Tripura Motor Sramik Union ni luajima bai kaisa thwi rwmung bachai khlaijakha. Pandao kwcham montri okra tangwi chanairokni langmani kothoma sawi khwna rwkha tei sakha, kwtal hayungo kusumnai kwrwi hoda samnani bagwi puila beremni samung tangwi tongo, samung tangwi chanairokno haini bagwi hayungo samung tangwi chanairokni dorop bwrwi slai juda hwnwi sakha. করে বলল, সামনের দিনে শুধু পরিবহন শিল্পের সাথে যুক্ত শ্রমিক বন্ধুরা, যারা বলা যায় গত 15 মাসের মধ্যে এই প্রথম এ ধরনের রক্তদান শিবিরের আয়োজন আপনারা করছেন, সাহস করে, ভয়ভীতি উপেক্ষা করে। এর বাইরেও সিআইটিইউর আরও যে সংগঠন আছে, সবাই না বললেও এরকম অনেক সংগঠন আছে, যারা নিজের সাংগঠনিক শক্তি জুড়েই এইভাবে রক্তদান শিবিরের আয়োজন করতেই পারে। কাজেই সেই যে আয়োজনগুলি ভবিষ্যতে আপনারা করবেন বা করার উদ্যোগ নেবেন বা আপনাদের নেওয়ার জন্য আমি অনুরোধ করব, সেই কর্মসূচিতে রক্তদান, মরণোত্তর চক্ষুদান, মরণোত্তর দেহদান, এই তিনটি বিষয় যুক্ত করে করলে ভালো হবে। আমার বিশ্বাস আপনারা আমাদের এই আবেদনে সাড়া দেবেন। এখন রক্তদান যেটা মানুষের জন্য, মানুষই তো মানুষকে তার বিপদে আপদে সাহায্যের জন্য এগিয়ে আসবে, এটাই খুব স্বাভাবিক। কাজেই সেদিক থেকে এই রক্তদানের যে কর্মসূচি, এই কর্মসূচিতে অতীতেও আপনারা ভূমিকা নিয়েছেন। আজকের যে অন্য ধরনের পরিস্থিতি, এই পরিস্থিতিতে আপনারা ভূমিকা নিচ্ছেন, এতে একটা আলাদা কোনো মাহাত্ম্য আছে আমি মনে করি। এটা করতে হবে। পরিস্থিতি যতই প্রতিকূল হোক, যতই জটিল হোক, মানবতার আহ্বানে সাড়া দিয়ে আমরা যদি মানুষ হিসেবে নিজেদের দাবি করি, আমরা তো পিছিয়ে থাকতে পারি না, আমাদের এগিয়ে আসতেই হবে। সেই ভূমিকা আপনারা নিচ্ছেন, সেই ভূমিকা আপনারা অব্যাহত রাখবেন। কিন্তু আমি যেটা বলবো, আপনারা গোটা ভারতবর্ষের শ্রমিক শ্রেণীর শ্রমজীবী অংশের মানুষের অন্যতম গুরুত্বপূর্ণ অংশ এবং আধুনিক বিশ্বে এই যে পুঁজিবাদী যে শোষণ চলছে, এই শোষণ থেকে মানুষকে মুক্ত হতে সাহায্য করার জন্য শোষণমুক্ত সমাজ, এই ধরনের একটা সমাজের প্রতিষ্ঠার জন্য সংগ্রামে যারা নেতৃত্বের ভূমিকা পালন করবে, সামনের সারিতে দাঁড়িয়ে, তারা কিন্তু শ্রমিক শ্রেণী, শ্রমজীবী অংশের মানুষ। শ্রমিক শ্রেণী, শ্রমজীবী অংশের মানুষ শুধু নিজেকে শোষণমুক্ত করার জন্য সংগ্রাম করছেন বা করবেন বা করতে থাকবেন, এই ভাবনা নিয়ে যদি আন্দোলন সংগ্রাম করে, তাহলে কিন্তু এটা খণ্ডিত ভাবনা চিন্তা হবে। সমাজের অন্যান্য অংশের যারা শোষিত, নির্যাতিত, অবহেলিত, তাদেরকে শোষণ, অত্যাচার, নির্যাতন থেকে মুক্ত হতে সাহায্য না করে শ্রমিক শ্রেণী কিন্তু নিজেকে শোষণ অত্যাচারের হাত থেকে মুক্ত করতে পারে না। কাজেই সমস্ত শোষিত, বঞ্চিত, নির্যাতিত মানুষ যারা, এদেরকে শোষণ মুক্ত করার যে সংগ্রাম, তার সাথে শ্রমিক শ্রেণীরও শোষণ মুক্তির যে সংগ্রাম, তা ওতপ্রোতভাবে যুক্ত। একটা অত্যন্ত গুরুত্বপূর্ণ দায়িত্ব প্রতিপালনের ক্ষেত্রে আপনাদের স্কন্ধে ঐতিহাসিক কতগুলো দায়িত্ব কর্তব্য কিন্তু আরোপণ করা হয়েছে। এটা একটা বৈজ্ঞানিক বিশ্লেষণ থেকে এই উপসংহারে সমাজবেত্তা যারা, সমাজ বিজ্ঞানী যারা, তারা কিন্তু এই জায়গায় এসেছেন, শ্রমিক শ্রেণীকে গুরুত্বপূর্ণ ভূমিকা নিতে। Pandao CITU ni Kasko Manik De saka, samung tangnairok kwrwi hinkhe hayung se mwthakjagwi thanai. Juda khwlaiwi rwkakhung mothornairok tumung mothornai yakar rwkha hinkhe haste se mwthakjagwi thanai. Phiya samung tangwi chanairokni sak bwtwimung buini slai juda hwnwi saka kok narwkmani bisingtwi. ব্যবস্থা যদি সচল না থাকে, একটা দেশ অচল হয়ে যায়, একটা রাজ্য অচল হয়ে যায়, মানুষের জীবনযাত্রা পুরো কিন্তু স্তব্ধ হয়ে যায়। এই যে কাজটা যারা করেন, খুব কঠিন পরিশ্রমের কাজ আপনারা করেন, ঠিক মতো খাওয়া দাওয়া এগুলো করতে পারেন না। সাধারণত হোটেলে, রাস্তাঘাটে যেখানে পায় সেখানে তাকে খেতে হয়। এই যে সেক্টরটা আছে, পরিবহন ক্ষেত্রটা, এটা নানা দিক থেকে আক্রান্ত। এবং জানেন যে একদিকে জ্বালানির দাম বাড়ছে এবং পাল্লা দিয়ে যেটা ভয়ঙ্কর পর্যায়ে নিয়ে গেছে, সেটা হলো স্পেয়ার পার্টস এবং অন্যান্য যন্ত্রাংশের মূল্য। ওইদিকে মানুষের ক্রয় ক্ষমতা কমছে। আমাদের রাজ্যে সরকার পরিবর্তনের পর যেটা আমরা লক্ষ্য করছি, পরিবহন ক্ষেত্রটা মারাত্মকভাবে আক্রান্ত। এখানে পরোক্ষ এবং প্রত্যক্ষভাবে প্রায় 2.5 লক্ষ থেকে 3 লক্ষর মতো যারা যুক্ত আছেন পরিবহনের সঙ্গে, শ্রমজীবী মানুষ কাজ করে খেয়ে বেঁচে আছেন। কারণ রেজিস্ট্রি গাড়ির সংখ্যাই তো 2 লক্ষর মতো। আমরা যদি ধরি, তাহলে নানাভাবে আপনারা যুক্ত আছেন। এই কাজটা যারা করে Pandao khorok bachi thwi rwkha. Borokno karwi pandao manjakha kwcham montri Topon Chakraborty, MP Shankar Prasad Dotto no khobwi kubunrok. Ang tini kaham kheno surikha Tripura hasteni joto lukurokni bagwi tei jotono kaham kwrwng tongthung, hamya chaya yakni khatirwi tongthung hwnwi. Tripura hasteno kisa jorani bisingono jotono baksa khe samung khaiwi Tripura hasteno kwtal khe swlainani bagwi surikha. Tripura hasteni joto lukurokni thinango langma kaham tongthung tei Tripura hasteni lukurokno karwibo Bharat ha kotorni lukurokbo kaham kwrwng tongthung hwnwi surikha. Chini Bharat habo swkango thangthung tei paithak ha wngwi bwchathung. chini o uansukmarok mukthang wngthung hwnwi surikha. मैंने आज बालाजी से प्रार्थना की है, मेरे त्रिपुरा के सभी जनता अच्छा सा रहे, सुख समृद्धि मिले, प्रतिष्ठा मिले और त्रिपुरा को कम समय के अंदर एक सर्वश्रेष्ठ प्रदेश में सब मिल के काम कर पाए, इसके लिए मैंने प्रार्थना की। सभी त्रिपुरावासी के लिए प्रार्थना की, उनका जीवन अच्छा हो, सुंदर हो और साथ ही साथ पूरे देश के जो जनता है, भारतवासी के लिए भी मैंने सुख समृद्धि की कामना की है। हमारा देश भी आगे बढ़े और सर्वश्रेष्ठ देश बने, जैसा हमारा सपना है, वो सपना पूरा हो, ऐसा मैंने बालाजी Koktisalo Agartala Mela Matha tongma dolni haphar nok bwskango Vietnam chobani ojama Comrade Ho Chi Minh ni phil sara thamchi achaima sal palajakha. Khum bokmani tei borom rwmani bisingtwi o sal palajakha. Phil sara thamchi achaima salo Comrade Ho Chi Minh ni samung humrokno twi CPIM ni achukphang Bijon Dor sakha. মিনের 130তম জন্ম জয়ন্তী আমরা উদযাপন করলাম, তার প্রতি শ্রদ্ধা জানালাম। তিনি কমিউনিস্টরা কত বড় দেশাত্মবোধে উদ্দীপ্ত হতে পারে, কমরেড হো চি মিন তার জ্বলন্ত দৃষ্টান্ত। ফ্রান্সের বিরুদ্ধে লড়াই করেছেন, কারণ তার জন্ম হয়েছিল ফ্রান্সের উপনিবেশ ভিয়েতনামে। প্রথম ফ্রান্সের বিরুদ্ধে লড়াই, তারপরে আমেরিকার বিরুদ্ধে দীর্ঘ সময় লড়াই। আমাদের ছাত্র জীবনে যে স্লোগানটা জনপ্রিয় হয়েছিল, "আমার নাম, তোমার নাম, ভিয়েতনাম, ভিয়েতনাম", তাতে কমরেড হো চি মিন অ্যাকচুয়ালি উদ্দীপ্ত হয়েছিলেন 1917 সালে সোভিয়েত বিপ্লবের মধ্য দিয়ে। তিনি স্ট্যালিনের সঙ্গে দেখা করেন। তিনি ক্রুশ্চেভ, বুখারিন এইসব নেতৃত্বের সঙ্গে দেখা করেন এবং চায়নাতেও পরবর্তী সময় চায়নার কমিউনিস্ট পার্টির সঙ্গে সংযোগ স্থাপন করেন। এর মধ্য দিয়ে জাতীয় মুক্তি সংগ্রাম, স্বাধীনতার আন্দোলন কিভাবে সমাজতন্ত্রে, সমাজতান্ত্রিক আন্দোলনে রূপান্তরিত করা যায় একটা দেশকে, তার অন্যতম প্রমাণ হচ্ছে কমরেড হো চি মিনের ভিয়েতনাম। আমাদের দেশে 1947 সালে বুর্জুয়াদের হাতে যদি স্বাধীনতা সংগ্রামের চাবিকাঠি না থাকতো, শ্রমিক শ্রেণী যদি দায়িত্বে থাকতো, তাইলে আজকে ভারতে আমরা সমাজতান্ত্রিক ভারতে বাস করতাম। Sikla sikrirok phekjak manwi chamano kasuna bagwi Khowai hangkhorni Baicharbari o koktwi salo kwtal committee khajakha. O kwtal committee khajakha chwlarokni bodol kaisa tei bwrwirokni bodol kaisa. Chwlarokni bodol phaisingtwi chongjakha tangphang kwrak Parendra Debbarma tei bwrwirokni bodol phaisingtwi chongjakha tangphang kwrak Kosmi Debbarma. Tabuk borokni kamio je anti drugs no twi motha khajakmani abo bomo hai khe yapri seno. Omo hai khe Tripura hasteo juda juda kami amchairogo committee khakha hwnkhe drugs tei tablet chanairokno mwthagwi manan. Tomungno omo hai yapri seya hwnkhe sikla siklirokni thinango bo hai wngno abo kebo saimanya, jora se saimannai. Belai hambai, tini chwng o Baijal amchaio ekta kuchingo achuk laikha. Chini Dokhin Podobil wngwi joto elka cherai khwnai twiwi chwng oro bwrwi borokno twiwi chwng tabuk committee kaisa khaikha. Tamni committee le hwnkhe chwng tabuk nai nai hwnkhe police rok bo tongo Baijal thana o, borok samni manliya. Elka o chwng tabuk cherai khwnai twiwi achuk laikha. Tamni bagwi achuk kha, chwng tabono cherai rok drug hin salai mano, suji rwnai mano. Domon khaina bagwi chwng kaisa committee khaijakha. Hwnkhe ang bagwino joto lukuno phaibai kothom kha, omo kaham kokno hwnwi chwng mano juk sohojogita naharlai chwng mano omo kamno khailaijakha. Tabukni rwng swrwngnai swrwngnaijwkrok traffic ni raidano borom riya, aboni bagwi borokno hojak tongnani bagwi koikha Maharaja Bir Bikram Rwngnok Kotorni Principal Doctor Sombhunai Rokhito. Kwthar chati mwswkmani bisingtwi o panda chengwi rikha. Koktwsara Agartala Omrokunjo Hodarok Mothani ruajimung bai swikwrwngno borom riwi o panda ruajikha Agartala Heritage Park ganani Omrokunjo tolao. Bisi brum brumno khlaima haikhe o bisibo swikwrwng Rabindranath Thakur achaima salno rwgwi o panda khlaijakha. Swikwrwng Rabindranath Thakur je borokno twiwi kwthar khe tei swinani phan kwrwikha, swinani swikong phano se kwrwikha, tamoni hwnba swikwrwng Rabindranath Thakur je swimani abo paiphlaiya. O pandao kok narwk thani Maharaja Bir Bikram Rwngnok Kotorni Principal Doctor Shambhunath Rokhito sakha. লক্ষ এবং বর্ষবরণ, প্রথম থেকেই মনে হচ্ছে যে এমন কোনো নির্দেশিকা নেই যে এর মধ্যেই আবদ্ধ থাকতে হবে। দেখলাম অনুষ্ঠান মালায় যারা যা করলেন, রবীন্দ্রনাথের গান দুটো গেয়েছেন বটে, কিন্তু কথাবার্তার মধ্যে অনেক এধার ওধার চলে গেছেন, ভালো লাগছিল। ঠিক রবীন্দ্রনাথের জন্মদিন বা জন্মবর্ষ বা বর্ষবরণ এর বাইরে এসে একটা বিচিত্রানুষ্ঠানের রূপ ধারণ করেছে, ভালো লাগছিল। আর এমনও বিষয় চলে এলো যে ট্রাফিক কন্ট্রোল কি করে হবে। আবার উনি আমায় বলেছেন, "আপনার কলেজে অ্যাওয়ারনেস প্রোগ্রাম করুন।" আপনার জ্ঞাতার্থে আমার বলা দরকার, যারা মোটর বাইক চালান, আমার সেই সুসন্তান ছাত্রছাত্রীরা, ছাত্রীরাও বটে, স্কুটি চালান, তারা অ্যাওয়ারনেস প্রোগ্রাম শুনতে আসেন না। কতিপয় head of the department এবং কতিপয় প্রভাবশালী শিক্ষকের তত্ত্বাবধানে কিছু ছেলে মেয়েকে ধরে এনে বসানো হয়। ভেহিকেল ডিপার্টমেন্টের কিছু লোক, পুলিশ দপ্তরের কিছু লোক উপস্থিত থাকেন, তারা কিছু নিয়মের কথা বলেন, তারা খুব তিতিবিরক্ত হয়ে ভাবেন কখন উঠে যাবেন। এই অ্যাওয়ারনেস নিয়ে তাদের কোনো মাথা ব্যথা নেই, তাদের কোনো আবাহনও নেই, বিসর্জনও নেই। তো আমি যেটা মনে করি, সকল শিক্ষা Swikwrwng Rabindranath Thakur pandani bisingtwi hodarok panda khlaimani lukurokni bisingtwi je kaisa malaimani abo tei kubun jaga made mano manya de tongno hwnwi sakha principal. O salo pandao 2 nong ward ni Puro Porishodni Krishna Majumdar bo manjakha. Tripura Somonnoy Somitini bwkhaktwi koktwsalo Agartala Press Club o Suborno Jayanti panda khlaijakha. Taklaino Tripura Kormochari Somonnoy Somitini bisi 50 kakha hwnwi motha songchanai Ajay Biswas kaisa koktwma thumani kuthumung ringwi sakha. O pandao phai manjakha motha songchanai Ajay Biswas, Noni Gopal Sarkar, Kanulal Debnathno khobwi kubunrok. Kok narwkthani Ajay Biswas sakha, thangnai salo Somonnoy Somiti kaitok mothano tei choba khlaikha tei Tripura hasteo Somonnoy Somiti khajakma hai Bharat hani kubun thaio kwrwi. কমিটির একটা ঐতিহ্য আছে, বিরাট ঐতিহ্য। ব্যাপক আন্দোলনের মধ্য দিয়ে শ্রমিক কর্মচারীকে ঐক্যবদ্ধ করে, শিক্ষকদের ঐক্যবদ্ধ করে প্রচুর দাবি আমরা আদায় করতে পেরেছি। সেই ঐতিহ্যকে সামনে রেখে শ্রমজীবী মানুষকে ঐক্যবদ্ধ করার জন্য আজকে আমরা 50তম যে সমন্বয় কমিটির প্রতিষ্ঠা দিবস, এটা আমরা পালন করছি। কি নাম আপনার? জয়েন্ট কমিটি হচ্ছে কারেক্টার, ভারতবর্ষে কোথাও বাইরে হবে না। ছাত্র, যুবক, মহিলা, শ্রমিক নিয়ে এই সংগঠন। এই সংগঠন যখন পথে নেমেছিল, সে বিরাট শক্তি সমাবেশ হয়েছিল। এবং আমরা চাই সরকার যেই হোক, সরকারের সঙ্গে আমাদের কিন্তু কোনো দ্বিমত নাই। শিক্ষক কর্মচারী যদি তার সংকট বৃদ্ধি করে, সেই সংকট বৃদ্ধি করে তার যে প্রাপ্য যদি না দেয়, তাহলে সরকার যেই হোক, আমরা আন্দোলন করব। মানে আমাদের লাইনটা হচ্ছে রাজনৈতিক, পলিটিক্যাল লাইন না, আমাদের রাজনীতি হচ্ছে শ্রমিক ঐক্য এবং বঞ্চিত শ্রমিক যদি হয়, সে বামফ্রন্ট আমলে হোক, এই আমলে হোক, আগামী দিনে যে কোনো সরকার আসুক, সেই সরকার Somonnoy Somiti haste haphang bai uansukmao pherlaiya, phiya hasteni rwng phwrwngnairokni tongmung akos kwlai khe jesa phano habang tongthun borok choba khlainai hwnwi bo sakha.